সামনে খাড়াও, প্লিজ। প্লিজ, সামনে খাড়াও। তুমি আমার কাছে যাইও না। আমার কথাটা হুনার চেষ্টা করো তুমি। তুমি প্লিজ, তুমি আমার কাছে যাইও না। প্লিজ, তুমি আমার কাছে যাইও না। আমার কথা হুনার চেষ্টা করো, শাম্মী। প্লিজ, খাড়াও। শাম্মী, প্লিজ, আমার কথাটা হুনার চেষ্টা করো তুমি। শাম্মী, খাড়াও। তুমি আমার কাছে যাইও না, প্লিজ। শাম্মী, প্লিজ। আমার কাছে যাইও না। উনি ভালোবাসা দেখাইরা, হ্যাঁ? শাম্মী, শাম্মী, প্লিজ, খাড়াও। শাম্মী, খাড়াও, প্লিজ। তুমি আমার খাড়াও। ছাড়ো না, তুমি আমার ছাড়ো, তুমি আমার ছাড়ো। খাড়াও, খাড়াও। বও, হুনো, বও। ছাড়ো, আমার ছাড়ো। আচ্ছা, খাড়াও, বও। ওকে, ওকে, আমার থেকে দূরে, আচ্ছা। দূরে যাও, তুমি দূরে যাও, দূরে যাও, তুমি কিতার লাগি দৌড়িরায় আমারে কইয়া যাও। কেনে আমারে থুইয়া দৌড়িরায় তুমি? কেনে তুমি জানো না নি? সারা মাইনষে জানইন। তুমি জানো না নি তোমার কিতা অইছে? সারা মাইনষে জানইন মানে? কিতা অইছে আমারে কও। তুমি আমার কাছে লুকাইরায় নি? আশ্চর্য ব্যাপার। সারা গ্রামর মাইনষে জানইন তোমার কিতা অইছে। সারা মাইনষে কিতা জানইন তুমি আমারে কইবায় তো? বুঝলাম না আমি। তুমি আমার কাছে লুকাইরায় কেনে? তুমি জানো না তোমার HIV positive? আর তোমার ই বেমার অইলো কিলান? কুনানো কিতা করছো তুমি? হুনো শাম্মী, বিশ্বাস করো, ই বেমার কিলা অইলো আমি কুন্তা জানি না, আর আমি কুনুখানো কিচ্ছু করছি না। কিতা কইলায়? তুমি কিচ্ছু করছো না? কিচ্ছু না করলে কিতা বেমার এমনে এমনে অই যায় নি? তোমার কারণে গ্রামো অখন আমি মুখ দেখাইতে পারলাম না। বেমার যদি অই যায়, আমার কিতা দোষ? তাছাড়া বেমার তো আর এমনে এমনে অইছে না। তুমি আমারে দেখিয়া দৌড় দিলায়, হিখান তোমার গেছ থাকি আশা করছি না। দৌড় দিতাম না তে কিতা করতাম? তোমার লগে আমিও মরতাম নি? শাম্মী, তুমি ই কথাখান কিলা কইলায়? তোমারে আমি ভালা মানুষ মনো করতাম, কিন্তু তুমি আসলে একটা খারাপ মানুষ। আমি খারাপ মানুষ? আমি কিতা দোষ করছি কও? দোষ তো অবশ্যই আছে। আচ্ছা, তুমি একটা কথা কও চাইন, তুমি কিতা কাউরে রক্ত দিছলায় নি? রক্ত? না তো, আমি তো এখন পর্যন্ত কেউরে রক্ত দান করছি না। তে কিতা অন্যজনর ব্যবহার করা সিরিঞ্জ দি কুনুদিন ইঞ্জেকশন দিছলায় নি? না তো, আমার তো ইলা কিচ্ছু মনো পড়ের না। তে তো আমি বুঝিলাইছি, তুমি আসলে একটা খারাপ মানুষ। ছি, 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 ছি। তুমি আর কুনুদিন আমার কান্দাত আইবায় না। শাম্মী। বুঝলাম না, আমার কি দোষ? আমার জানা মতে আমি তো কুনু খারাপ কাম করছি না, আর অখন এলাকাত মুখ দেখাইতাম পাররাম না। আমারে দেখিয়া সকলে দৌড় দেয়, আমার কি দোষ? আমি অখন কিতা করতাম? যারে আপন ভাবছিলাম, হেও আমারে দেখিয়া দৌড় দেয়। অখন আমি কিতা যে করতাম? আচ্ছা রে, শাম্মী গেল কই? ছুটা কথা একটু বাড়িয়া গেছে। না, না, বাইরে যাইবার লাগি দিও না একেবারে। কেনে, কিতার লাগি? সমস্যা আছে। আর হুনো, তোমারে কইয়া দিলাম, আবুলর লগে যেন তাই দেখা না করতে পারে, অউ ব্যবস্থা করো। তাইরে বাইরে একেবারে বাড়িতে দিবায় না। এরে, তোমার কিতা অইছে? হ্যাঁ? আবুলর লগে ছুটাফার সম্পর্ক ইখান তুমি মানিয়া নিলা? কইলা বিয়া দিবা তারারে। আহা, মানিয়া নিছলাম ঠিক আছে, কিন্তু এখন আর মানা যাইতো নায়। কেনে, মানিয়া নেওয়া যাইতো না কেনে? এখন আবার কিতা অইছে? কিতা অইছে তুমি কইরায় নি? আবুলর HIV positive. আবুলর HIV positive? এরে হুনো, মজা বন্ধ করো। ইতা তোমারে কে কইছে আন্তাজি মা? হ্যাঁ? আরে বাবা, সব জিনিস লইয়া কিতা মজা করা যায় তুমি কও চাইন? আর আমি তোমার লগে মজাই বা কেনে করতাম? আবুল ভাই HIV positive অইছে, তুমি শিওর অইলায় কিলা? কিলা আবার? আবুলর ভাই একটা যে বিদেশ থাকে, হগে ভিসা পাঠাইছিল আবুলরে নেওয়ার লাগি। আর অউ মেডিকেল টেস্টো গিয়া ধরা খাইছে, আবুলর এইচআইভি পজিটিভ। ই কিতা কও? তে তো চিন্তার বিষয়। বুঝছো নি অখন? শাম্মীরে কইয়া দিও, ঘর থাকি যেন না বারয়, আর আবুলর লগে যেন না মিশে। আচ্ছা, ঠিক আছে, ছোট করে আমি কইয়া দিমু নে। ভাবি! আবুল ভাইর লগে মিশতো না। হ্যাঁ? ভাবি! কি আবার বলো চাই? হ্যাঁ? কিতা অইছে? কিতা অইছে? আর কইও না। আবুলরে কত করে কইলাম আমার কান্দাত আইতো না। তবু আমারে দৌড়াইতে দৌড়াইতে বাড়ির কান্দাত পর্যন্ত আইছে। বাড়ির কান্দাত আইছে? ওই। অত বড় সাহস আবুলর। আজকে তারে আমি মারি দিমু। আচ্ছা, ও বলতে, কাটবার আগে বিষয়টা কিতা বুঝি লই। ছোট আফা, কিতা অইছে? ও তো, তাইন আমারে রাস্তাত পাইয়া মাতাইরা। আমি কইছি, "তুমি আমার কান্দাত আইও না, তুমার এইচআইভি পজিটিভ।" তবু তাইন বেজান বেজান মাতাইরা আমারে। হাছা নি, তার অত বড় সাহস, আর কিচ্ছু করছে নি? ওই, তাইনরে কইলাম আমার কান্দাত আইও না, ও কথা কইয়াও আমি দৌড় দিছি। তাইন আমার পিছে দৌড়াইতে দৌড়াইতে বাসার কান্দাত পর্যন্ত আইছইন। কিতা? আমি অখনো যাইরাম মদরিছ চাচার কাছে। তাইন যদি বিচার না করইন, তাইলে আমি আবুলরে কাটি দিমু। এরে, পাগলামিটা কর। ভাবি, তুমি ভাইরে বুঝাও, ইতা কাটাকাটি লাগতো না। কাটাকাটি লাগতো না তো বুঝছি, তুমিও তো আইয়া আমারে তো কইতে পারতায়, তুমি তুমার ভাইরে কইছো। আচ্ছা, আর কিতা করছে তুমার লগে? আর কিছু করছে তুমার লগে? না, আমার কোনো সমস্যা নাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা বেটা, কই যাইতায়? চাচা, আমি তো আপনার কাছেউ যাওয়াত আছলাম। আমার গেছে? কও চাইন কিতার লাগি? চাচা, ইখান পরে কইমু নে। চাচা, আবুলে ইতা কিতা লাগাইছে, কইন চাইন? তার লাগি কিতা ই গাঁওত থাকা যাইতো না নি? আবুলে আবার কিতা করলো বেটা, হে? কিতা করলো মানে? আপনে কিচ্ছু জানইন না নি চাচা? না, কিতা আমারে কও চাইন একটু খুলিয়া। আস্তা গাঁওর মানষে জানে আর আপনে জানইন না চাচা। চাচা, আবুলর এইচআইভি এইডস অইছে, এইডস, ইটা একটা ছোঁয়াচে রোগ। হে? ই কিতা কস বেটা? আবুলর এইডস অইগেছে? না, না রে পুত, না, না, না। ইনো কিতা একটা আছে। আচ্ছা, কও, তুমরা জানলায় কিলা? ইয়ে চাচা, আস্তা গাঁওর মানষে জানে আর আপনে জানইন না। ই একটা কথা অইলো নি আপনার? আস্তা গাঁওর মানষে জানে। আবুল তোরে কত বালা ফুয়া, হে? রাস্তা বায় আটিয়া যাইবো, কত সুন্দর সালাম আলকি করে, কত ভদ্র ফুয়া। অউ যে আবুলর বাপ, আবুলর বাপ একজন অমায়িক মানুষ আছলা, পাঁচ ওয়াক্ত নমাজ পড়তা, কত বালা মানুষ আছলা। আমরা জানি অউ বিচারার ফুয়া অইলো আবুল, আবুলও তার বাপর লাখান অইছে, কিন্তু ই মানুষটার এইচআইভি অইযিবো, ইখান তো আমি বিশ্বাসও করতাম পাররাম না। ইস চাচা, বেমারে কিতা খারাপ মানুষ আর বালা মানুষ চিনে নি? তার কান্দাত গেলে তো লগে আইবো। না, হিখান ঠিক আছে। তে ও বেটা, আবুলর যে এইডস অইছে, ইখান তুমরা বুঝলায় কেমনে? তে হুনউক্কা, তার ভাইয়ে বিদেশ থাকি একটা ভিসা পাঠাইছিল, তারে নেওয়ার লাগি। এখন মেডিকেল যে টেস্ট করাইন না নি বিদেশ যাওয়ার আগে, অউ মেডিকেল টেস্টো ধরা খাইছে আবুল এইচআইভি এইডসে আক্রান্ত। ওহো, তে তো ইগু চিন্তার বিষয় নায় নি? ও মেডিকেল টেস্টো হে ধরা খাইছে না নি? অয়, অয় চাচা। আচ্ছা ঠিক, আচ্ছা, বালা কথা, তার এইচআইভি অইছে, ইখান আমি হুনলাম, বালা কথা। তে তুই ই চিল্লাইরে কেনে আর গাউ আজ গরাম আজ কররে কেনে, আর তুই কান্দাত যাইস না, তোর অইতো না, তোর বালা লাগের একজনর কান্দাত যাইস না, ই গাউ আজ গরাম আজ করি আরো 10 জনরে হুনাইয়া কিতা লাগি আরক বেটারে নষ্ট কররে, হে? আমি চিল্লাইতাম না নি চাচা? হুনউক্কা চাচা, আবুলর লগে আমার বইনর সম্পর্ক আছিল, ইটা আমি মানিয়া নিছি, কিন্তু চাইছলাম যে আমি বিয়াও দিমু। এখন তো দেখি আবুলর এইচআইভি, এখন আমার বইন গুতা কিলান অইবো কইন চাইন, এর লাগি আমি আপনার কাছে আওয়া। আচ্ছা, আচ্ছা। আচ্ছা, এখন কউক্কা চাইন চাচা, জানি হুনি একটা এইচআইভি রুগীর কাছে আমার বইনরে বিয়া দেওয়া যায় নি, মাইনষে কিতা কইবো? আর আমার বইনর জীবনই তো নষ্ট। আচ্ছা, ঠিক আছে, হাছা কথা, হে যুদিন সত্যিকারর এইচআইভি পজিটিভ অইয়া থাকে তার, তে তুমার বইন বিয়া দিও না, না করো, তে ইনো সমস্যা কিতা? চাচা, সমস্যা তো অনো, আমি আবুলরে না করছিলাম আমার বাড়ির কান্দা কাছায় নেওয়ার লাগি, আমার বইনরে যাতে না ডিস্টার্ব করে। এখন আজকে হুনি যে আবুলে আমার বইনরে রাস্তাত পাইয়া বুঝি ডিস্টার্ব করছে, আমার বইনরে বুঝি দৌড়াইছেও। অখন কইন চাইন চাচা, আমি অখন কিতা করতাম? এর লাগি আমি আপনার কাছে আইছি। ও আচ্ছা, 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 ইখান যুদিন আবুলে করিয়া থাকে, তে অবশ্যই আবুলরে জিকানি দরকার। আমি অবশ্য আবুলরে এই বিষয়ে জিকাইমু নে, কেনে দৌড়াইলো, কেনে ডিস্টার্ব করে, কেনে তুমার বাড়ির আশেপাশে যায়। যখন তুমার একটা বড় সমস্যা, তুমার আল্লায় এক বেমার দিলাইছইন, তে তুমি তুমার ঘরো থাকো, সেইভে থাকো, কেনে আরকজনে নষ্ট করতা, কেনে আরকজনে দৌড়াইতা, বেমার এগু আছড়াইতা। আমি ই ব্যাপারে জিকাইমু নে, তুমি চিন্তা করিও না। ঠিক আছে চাচা, জিকাইন যেন। আর আবুল ইগু আসলে একটা বাদ মানুষ। বাদ? আচ্ছা, কও চাইন, অউ যে আবুলরে কইলে, আবুল একটা বাদ মানুষ, তুমি আইজ পর্যন্ত তারে কুনুখানো বাদ কামো দেখছো নি? ও চাচা, হে বেচারা যুদি বাদ না অইতো, কুনানো লুকাইয়া মনো অয় কিতা খারাপ কাম করছইন, অতার লাগি তো এইডস অইছে। না, না, না। খালি লুকাইয়া খারাপ কাম করলে এইচআইভি পজিটিভ অয় নি? ইনো আরো কিছু ওয়ে আছে, যেমন আরেকজন যুদি এইচআইভি পজিটিভ রুগীর রক্ত আরেকজনর শরীলো যায়, তে তার এইচআইভি পজিটিভ অয়। আবার ধরো এক সিরিঞ্জ ব্যবহৃত, মানে এইচআইভি রুগীর ব্যবহৃত সিরিঞ্জ যুদি আরেকজনে ব্যবহার করে, তে তার এইচআইভি অইবো। এরলাগি খালি যে খারাপ কাম করলে এইচআইভি অয়, তা না। ও চাচা, আমার অতটা বুঝার দরকার নাই। আমার একটাই কথা, আপনে তারে কইয়া দিবা, হে যেন আমার বাড়ির আশেপাশে যেন না আয়, আর আমার বইনরে যেন আর ডিস্টার্ব না করে। আচ্ছা, আচ্ছা, আমি কইমুনে, কইমুনে, তুমি উত্তেজিত অইও না। আর ইতা বেশি মানষর লগে মাতিও না, ইতা শরম রে বা, খারাপ, বুঝছো নি? একজনর বেমার আল্লায় দিলাইছইন, কিতা করবা, আল্লায়উ শিফা দিতা, দোয়া করো তার লাগি। হেও বালা মানষর ফুয়া, বুঝছো নি? যাও, যাও, আমি দেখরাম ইগু, যাও। আচ্ছা, আচ্ছা, তে আর যাইরাম গি, আপনে কিন্তু ইখান দেখিয়া দিতে অইবো আমার। দিমু, দিমু, দেখিয়া দিমু, আচ্ছা, দিমু, সালাম আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। আবুলর এইচআইভি। অ ফুত, পাগলামি খান করিস না, মাইয়ে যেখান কয় অখান তাও। গাঁওর মানষর কথা দি তুই কিতা করতে? মাইয়ে তো তোরে ঘিন্নাইরাম না। ও মাইজি, আমি আর বাঁচিয়া কিতা করতাম কও? আমারে যেউ দেখে সমালোচনা করে, আমারে দেখিয়া ঘিন্নায়, আমারে দেখিয়া দৌড় দেয়। যারে ভালোবাসলাম, হেও আমারে দেখিয়া দৌড় দিলো। বিদেশ যাইতাম আছলাম, আমার বিদেশ যাওয়াও ক্যান্সেল অইলো। ও মাইজি, আমার রোগ কিলা অইলো গো? আমি তো কিচ্ছু করছি না। আমিও তো জানি না রে ফুত, ই বেমার খান তুই কিলা আছড়াইলে। খালি বারবার ই কথা কইস না রে বাবু, আল্লার ওয়াস্তে মুখ খান বন্ধ কর। না গো মাই, আমি আর বাঁচতাম চাই না। আবুল, আবুল বাড়িত নি বেটা? ও দে, মদরিছ ভাই আইছা, মনে হয় আইছইন। ও আবুল, ও দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও ভাইসাব, হ্যাঁ? তে বড় ভাই, কি পাগলামি খান লাগাইছে, হে বুঝি মরি যাইতো, তার বুঝি কিতা বেমার অই গেছে। হ্যাঁ? ও বেটা, হাছা কথা, তুই মরি যাইতে? ও চাচা, আমি আর বাঁচিয়া কিতা করতাম চাচা? বারা বার অই যায় না, মানষে আমারে ঘিন্নায়, আমারে লইয়া বিদ্রুপ করে। ও চাচা, তুমি কইতায় পারবায় নি, আমার ই রোগ কিলা অইলো রে বা? ও বেটা হুন, বেমার আজার আল্লায় মানষরে দেইন দিয়া পরীক্ষা করইন, এরলাগি তুই ভাঙ্গিয়া পড়ি যাইতে নি? একটু ধৈর্য ধর, ধৈর্য ধর, ইতা পাগলামি করিস না। আচ্ছা, আরেকখান কথা, অউ যে মানষর মুখো যে একটা হুনলাম যে বেমার, হাছাউ কিতা তোর অউ বেমার অইছে নি? আরে ও ভাইসাব, ফুয়াগুতারে বুঝাও, বেমার অইছে তো কমবো, তুই মরি যাইতে কেনে কয় কথায়? ও চাচা, যেখান হুনছইন, ইখান ঠিক আছে, আর রিপোর্টও তো পজিটিভ আইছে বা। রিপোর্ট পজিটিভ আইছে। ও বেটা, এই যে টেস্ট, এই টেস্টটা তুই কিতার লাগি করলে, আর কুনানো করলে, আর পজিটিভ আইলো, আমি তো কিচ্ছু বুঝরাম না। চাচা, আমার ভাইয়ে বিদেশ থাকি ভিসা একটা পাঠাইছলা, অউ বিদেশ যাইবার লাগি মেডিকেল করা লাগে, অউ টাকাত গিয়া মেডিকেল করাইছলাম, অউ মেডিকেল রিপোর্টো আমার এইচআইভি পজিটিভ আইছে। ওহো, বিদেশ যাওয়ার মেডিকেল টেস্টো যেহেতু পজিটিভ রিপোর্ট, তে তো একটু চিন্তার বিষয়। ও ভাইসাব, তুমিও কইরায় নি চিন্তার বিষয়? আমার ফুয়ার ই কি জাত রোগ অইলো, কমতো না নি কও চাইন? না, না, বালা অইতো না, না, তবে রোগ তো একটু জটিল। ও বেটা, রিপোর্ট কিতা তোর গেছে আছে? জি চাচা, রিপোর্ট আমার গেছে আছে। আর যে মেডিকেল সেন্টারো করছে, তারাও বিভিন্ন জাগাত পাঠাই দিছে। অউ পাঠানির কারণে আমার ভিসাও ক্যান্সেল অই গেছে, আমার বিদেশ যাওয়া বন্ধ চাচা। আর এলাকাত তো বার অই যায় না, সকলে আমারে লইয়া বিদ্রুপ করে। আমি আর বাঁচতাম চাই না চাচা, আমি মরি যাইতাম চাই। রাখ বেটা, রাখ, পাগলামি করিস না, খালি মরি যাইতাম, মরি যাইতাম, মরি গেলে সবটা সমাধান নি, হ্যাঁ? মরি গেলে সমাধান নি বেটা, খালি পাগলামি মাত। আল্লায় যখন বেমার দিছইন, নিশ্চয় এগুর শিফাও দিবা। ইতা করস কেনে পাগলামি? হুন, অউ রিপোর্টটা তুই চাচারে দে চাইন, চাচা একটু দেখি। আর এখান বিষয় রে বা, এরে, হুনছি ইতা বুলে মেডিকেল টেডিকেল কিছু ভুয়া সেন্টার করিয়া বই থাকছে। তুই কিতা আসল জাগাত গিয়া করাইছলে নি মেডিকেল? জি অয় চাচা, আমারে তো ভাইয়ে যে মেডিকেলর কথা কইছলা, অউ মেডিকেলো গিয়াউ মেডিকেল করাইছি। ও বেটা, ইতাত নু কিছু কিছু জাগাত আছে যে ইতা টেকা পয়সা চায়, ঘুষ চায়, মানে তারারে টেকা দেওয়া লাগে। তোর গেছে কিতা টেকা টুকা কেউ চাইছিল? জি অয় চাচা, একজনে চাইছিল, কইছিল রিপোর্ট তাড়াতাড়ি নিতে অইলে কিছু টেকা দেওয়া লাগবো। আমি কইছি উঠিয়া জি না, আমার যেলা সিস্টেম আছে, অউ সিস্টেমে দেউক্কা। ও আচ্ছা, মানে তুই টেকা দিছস না? জি না। মানে যে নিয়মে আয়, অউ নিয়মে অউ নিয়মে তোরে দেওয়ার কথা। জি। খালি তোরে বাবা ঘটনা ফেস। আমার ইনো কিছু সন্দেহ লাগে। ই যে বেমার, এইচআইভি পজিটিভ, ইগুর কিছু লক্ষণ থাকে। আমি তো তোর মাঝে ইতা কুনু লক্ষণও দেখরাম না। তুই এক কাম কর, আগে তো তুই প্রাইভেটও করাইছলে, অউ টেস্টটা আবার তুই সরকারি কুনু মেডিকেল করাইলা, একটু খরচ করি অইলেও করাইলা। সরকারিত আসলে খরচ উরচ তেমন লাগতো না, তারা জাস্ট একটা অউ যে সাময়িক ফিটা নিবো, সরকারি যা আছে তা, বাড়তি কুনুতা নিতো না। তুই আবার করাইলা, আমার মনো হয় রেজাল্ট একটা আইবো। ও চাচা, আর টেস্ট করাইয়া কিতা অইতো? অউ তো একই রেজাল্ট আইবো। হুন বেটা, উফতামি করিস না, তোর চাচায় যেলা কইরা, তুই আবার করাইলা। আচ্ছা হুন, যুদি আরেকবার রেজাল্ট সমান আইও, তে তো আর আইলো, মনে করলাম না তোর ই বেমার অইছে। হ্যাঁ। এমনও তো অইতো পারে, ভুলও তো আইতো পারে, কারণ মানুষ বলতেও ভুল। তুই আরেকবার তা করাইলা। আরে পুত, করাইলা। দেখিস তোর চাচা বারবার কইরা। আমার ডর করের। অখন যুদি করাই, আপনার লগে যাইতে অইবো। আচ্ছা, আচ্ছা, আমি লগে যাইমু নে, চিন্তা করিস না। অখন এক কাম কর, তোর রিপোর্ট ইগুন কই? ঘরো আছে, চাচা। ঘরো আছে, রিপোর্ট কিন্তু আমারে দেখা চাই। ও ভাইসাব, রিপোর্ট লইয়া যাইবা নে। আগে আইও, এক ফুটা চা খাইয়া। না, চা খাইতাম না, আগে রিপোর্ট দেখাও। আইউক্কা চাচা, ঘরো আইউক্কা। আগে রিপোর্ট দেখি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। চাচা, ই বায়দি আপনে কুনানো যাইরা? না, যাইরাম একটু আবুলর বাড়ি। চাচা, হুদার খানো কেনে আপনে আবুলর বাড়ি যাইরা? কইন চাইন, তা হে তো অইলো গি এইচআইভি এইডস রুগী। না, যাইন না যেন, না যাওয়াত বালা। গেলে আপনারও হাসরিবো। এই বেটা, এই, তুমরা খানোখা না জানিয়া না বুঝিয়া খালি যে মানষর নামে ইলা রটাও, কেনে, কেনে? তুমরারে কে কইছে তার এইচআইভি? কে কইছে বে? হ্যাঁ? তুমরা বরঞ্চ তারে সহযোগিতা করতায় না করিয়া, তুমরা তারে লইয়া কিতা কররায়? সমালোচনা কররায়, টিটকারি কররায়, পরার ফুয়ারে বাঁচবার দিরায় না। পরার ফুয়ায় চাইছিল আত্মহত্যা করতো খালি তুমরার যন্ত্রণায়। কেনে, আইজ যুদি আত্মহত্যা করতো, তে এর দায়ভার কে নিলো নে, হে? তার এইচআইভি এইডস অইছে, তুমরারে কইছেটা কে? কইছেটা কে? তার কুনু এইচআইভি এইডস নাই। চাচা, আপনে হুদার খানোখা না জানিয়া না বুঝিয়া মাতরা। আস্তা গাঁওর মানষে জানে, চাচা, হে এইচআইভি রুগী অইছে, আর আপনে কইরা এইচআইভি নাই। আস্তা গাঁওর মানষে আমার এমড়া জানইন, এমড়া। আমি স্বয়ং গিয়া তার সরকারি মেডিকেল তার আবার টেস্ট করাইছি, করাইয়া তার নেগেটিভ আইছে, পজিটিভ নায়। আগর যে রিপোর্ট ইগু সম্পূর্ণ ভুল দিছে, বেসরকারি এখানো করাইলিছিল পরীক্ষা, আর ইখানো ঘুষ চাইছিল আর ঘুষ দিছিল না করি ভুলবশত ইতা দিলাইছে যে এইচআইভি পজিটিভ কইয়া, বুঝছো নি? মানষরে না জানিয়া না হুনিয়া ইলা সমালোচনা করা ঠিক নায়, বরঞ্চ তারে সহযোগিতা করতা। তার এক বেমার অয়, খোদায় না করউক, তুমার এক বেমার অইলো, আর যুদি তুমার লগে মানষে এই ধরনর ব্যবহার করে, আচার আচরণ করে, তুমার কি রকম লাগবো? হ্যাঁ, আবুলে শেষ পর্যন্ত কিতা করছে জানো নি? কইছে হে আত্মহত্যা করতো, গলাত দড়ি দিতো। আমি বুঝাইছি, আমি যখন তার বাড়িত গেলাম, গিয়া তার রিপোর্ট দেখলাম, তার মা লগে মাতলাম, তার লগে মাতলাম, মাতিয়া তখন আমার একটা সন্দেহ লাগলো, ইনো কিতা একটা গন্ডগোল আছে। অউ আমি তারে আবার পরামর্শ দিলাম, সরকারি একটা মেডিকেল গিয়া তুই আবার অউ টেস্টটা আবার করা। হে আমারে লগে লইয়া গিয়া টেস্ট করাইছে, করানির বাদে রিপোর্ট নেগেটিভ আইছে। হে সম্পূর্ণ সুস্থ মানুষ, বালা মানুষ, আর তুমরা তারে বেমারি বানাইয়া, পাগল বানাইয়া তারে মরার গাতো দিতায় আছলায়। ফুয়ায় চিন্তায় চিন্তায় আইজ ফুয়ার মুখেদি চাওয়া যার না। হে, তুমরা করছোটা কিতা? তুমরা ফুয়ারে মানসিকভাবে যন্ত্রণা দিয়া মারিলিতায় আছলায়। তার বেমার অইয়াও থাকলে ই যে মানসিক যন্ত্রণা দিছো, হে আরো আগে মরার কথা। ইতা ঠিক নায়, ইতা পারে না। যে কুনু মানুষ বেমার অউক, আজার অউক, যেসাত অউক, তারে সহযোগিতা করবায়, তার কান্দাত গিয়া খাড়াইবায়, কারণ তারে লইয়া ইলা টিটকারি করা ঠিক নায়। তারে দূর দূর ছেছে করবায় না। আর তার আত দিলেও যে তুমার হাসরি যিবো, ইতা কে কইছে? ইতা কিগিয়ে কইছে? আচ্ছা, আস্তা আস্তা গাঁওর গুষ্টি মারি গাঁও গাঁওয়ে কইলো। তুমারও তো, তুমিও তো একটা বিবেকবান মানুষ, তুমি তো একটা শিক্ষিত মানুষ, শিক্ষিত একটা ফুয়া, লেখাপড়া করায়, তুমার ইতা জানা উচিত, তুমি ইতা জানতায় এইচআইভি কিলা অয়, কিলা না অয়, তুমি পরামর্শ দিতায়, সুপরামর্শ দিতায়, না করিয়া তুমিও হতার লগে তাল দিছো। ও চাচা, মনে অয় আমরা অনেক বড় একটা ভুল করিলিছি। এখন কিতা করা যায়, কইন চাইন চাচা? আর যারা ভুল রিপোর্ট দিছে, তারার বিরুদ্ধে চাচা কিচ্ছু করা যায় না নি? অত আগে যেলা হকলে মিলিয়া ঢুল ফিটাইয়া কইছলা, তার এইচআইভি অইছে, এইচআইভি অইছে। অখন অলা হকলে মিলিয়া ঢুল ফিটাইয়া কও যে তার এইচআইভি নাই, এইচআইভি নাই। আবার তার লগে মিশো, তার লগে বালা ব্যবহার করো, তার লগে চলাফিরা করো। আর আরেকটা কথা যে তুমি কইছো যে যারা ভুল রিপোর্ট দিছে, তারার বিরুদ্ধে কিচ্ছু করা যায় না নি? যাইতো না কেনে? অবশ্যই যায়। এর লাগিউ তো অখন আবুলর বাড়িত যাইরাম। গিয়া একটা পরামর্শ করিয়া আবুলরে লইয়া গিয়া আইনানুগ ব্যবস্থাত যাইমু এই প্রতিষ্ঠানর বিরুদ্ধে। কারণ আইজ যুদিন আমরা না যাই, আইজ হে আবুলর লগে এক ভুল করছে, ভুল রিপোর্ট দিয়া আজকে আবুলরে হে মৃত্যুর মুখো ফাটাই দিছে। কিন্তু ইলা যুদিন অ্যাকশন না অয় তার বিরুদ্ধে, তে আরো 10 খানো তারা ভুল করবো, করিয়া আরো 10 জনরে নষ্ট করবো, তারা লাইফ হাইলিবো। এর লাগি আবুলরে লইয়া গিয়া ডাইরেক্ট প্রতিষ্ঠানর উপরে মামলা করমু। এতে যুদিন যেখান করা লাগে, মদরিছ এক পাওয়ে খাড়া আছইন, ডাইরেক্ট অ্যাকশনো যাইবা। চাচা, উচিত একটা কথা কইছইন, আমি আপনার লগে আছি। এখন চাচা, আমার বইনরে তো বিয়া দিতাম আছলাম, এখন দেওয়া যায় নি? অবশ্যই, বিয়া দিতায়, দিতায়, ফুয়া বালা, ইলা ফুয়া মিলানি মুশকিল, হে তো বেমার নায় তার। সকাল করো, শুভ কাম দেরি করতে নাই, সকাল তো দরকার লাগে আমি মাতমু নে আবুলর লগে। চাচা, আপনে যেখান কইরা ঠিক কইরা তো, এইচআইভি নায় তো? এই বেটা, আমারে বিষয়, তুই রিপোর্ট দেখবে নে, তুই রিপোর্ট দেখবে নে, দেখলে তো বিশ্বাস করবে। চাচা, আমি আপনারে বিশ্বাস করি, আর রিপোর্ট লাগতো নায় আমার। আর আরেকখান কথা, বইন বাগনি বিয়া দিতে অইলে বালা মানুষ দেখি দেওয়া লাগে। জি, জি। কারণ আবুল খারাপ ফুয়া নায়, আমি আগেও কইছি, অখনো কইরাম, তার বাপও বালা আছলা, তার মাও বালা, হেও বালা, এর লাগি দেরি করিও না, যত সকাল পারো দিলাও। ও দেখো, তুমার লগে মাততে মাততে আমার শরীলো একটা মানে জোশ আইছে, কত সময় আমি অ্যাকশনো যাইতাম। আমার আর দেরি করাইও না, আমি অখন ডাইরেক্ট আবুলরে লইয়া গিয়া ও প্রতিষ্ঠানর বিরুদ্ধে অ্যাকশনো নামতে অইবো, বুঝছো নি? আর সকাল তুমার বইনর বিয়ার ব্যবস্থা করো। আচ্ছা। মাতা লাগলে চাচায় মাতমু নে, কুনু সমস্যা নাই, যাইগি? আচ্ছা, আচ্ছা, জি, আচ্ছা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। বিষয়টা তো বুঝলাম না। খবরটা তো গিয়া বাড়িত দেওয়া লাগে। এরে, কিতা করায় তুমি তাই? কিতা করমু, ও তো ছোট আপার চুল বান্ধিয়া দিলাম। আচ্ছা, হুনো বা হুনো, সুখবর আছে। সুখবর? সুখবর? কিতা সুখবর? আছে, আছে, সুখবর একটা আছে। ভাই, কিতা কইলে? সুখবর? কিতা সুখবর? সুখবর আছে। হুনো, আমরা যে আগে হুনছিলাম আবুলর যে এইচআইভি পজিটিভ অইছে, আসলে আবুলর এইচআইভি পজিটিভ নায়, আবুল সম্পূর্ণভাবে সুস্থ। আমি তুমার কথার নানি আগাগুড়ি কিচ্ছু মিল পাইলাম না। ও কও এইচআইভি পজিটিভ, আবার কও এইচআইভি পজিটিভ না। আমি কিচ্ছু বুঝি না। কিতা? হ্যাঁ? আচ্ছা, হুনো, আমি আসলে গাঁওর মানষর কথায়, বুঝছো নি, বিশ্বাস করিলিছি, না বুঝিয়া, না দেখিয়া। আর এখন আবার মদরিছ চাচায় আমারে ভুলটা ভাঙাইয়া দিছইন। আগে আবুলর মেডিকেল রিপোর্ট দেখিয়া আমরা ভাবছিলাম যে হাছাউ পজিটিভ, এখন দেখি যে না, এটা সম্পূর্ণ ভুল খবর। হাছা নি? ও ছোট আফা, হুনছো নি তুমি? কত খুশির খবর, রিপোর্ট ভালা আইছে। ভাবি, আমার লাগি তো খুশির খবর না। আমি ই কথা হুনিয়া তাইনর লগে কিতা ব্যবহার করছি, এখন আবার তাইনর কান্দাত যাইতাম কিলান আমি? ছোট আফা, হুনো, মন ভাঙ্গিও না, ঠিক অইযিবো, ইতা কুনু ব্যাপার নায়। না ভাবি, তুমি বুঝরায় না, আমি তাইনরে আমার কান্দাত আইবার দিছি না। হুন, ইতা নিয়া তুই কুনু চিন্তা করিস না। মদরিছ চাচার লগে আমার আলাপ অইছে, তাইন সবটা সিস্টেম করিয়া দিবা। ভাই, তাইন যে এইচআইভি পজিটিভ নায়, তুমি জানলায় কিলা? তাইলে হুন, আমি গেছলাম মদরিছ চাচার কাছে। ও মাইজি, তুমি যত বার্তাও না কেনে, দেখবা নে, রিপোর্ট আগে যেটা আইছে, ওটাউ আইবো। ও পুত, দোয়া করি রিপোর্টটা ভালা আইতো। তুই কেনে চিন্তা করি মরিস রে কছাই? তোর যদি কুন্তা অয় তে মাই বাঁচবো নি? হুনো গো মাই, রিপোর্ট যদি ওটা ঠিক আয়, আমি রোগে মরার আগে আমি নিজে মরি যাইমু, কইয়া থইলাম। আরে পুত, ইখান করিস না তুই। তোরে তো ইয়া আমি 1 সেকেন্ডর লাগি কুনুখানো হরিয়া যাইতাম পারি না। কুন সময় কুনখান ঘটাইলিবে? এদিন তো যত বড় কথা কইছস, আমি এর লাগি তোর কান্দাত হরি না 1 মিনিটর লাগি। ইতা পারে না রে পুত, ইতা পারে না। তে আমি কিতা করতাম? তে আমি বারা বার অইতাম পারলাম না। আবুল বাড়িত নি বেটা? ও। ওয়ালাইকুম সালাম। চাচা, হ্যাঁ? রিপোর্টর কিতা চাচা? অস্থির অইস না বেটা, অস্থির অইস না। অত উড়াতাড়া করে কেনে? ও ভাইসাব, 1 সেকেন্ডর লাগি আমি হরতাম পারাম না। খালি কান্দে। আচ্ছা, আচ্ছা, হুনো, আমি কই। আমি ফোন দিয়াও কইতাম পারতাম, কিন্তু কইলাম ফোনর মাত বিশ্বাস করবায় কি না, এর লাগি আমি দিনেও আইছলাম। দিনও আইয়া পাইলাম অনো আরিফরে ফটো। আরিফর লগে মাততে মাততে আখতা মনো অইলো, আমি তো রিপোর্ট থইয়া আইছি। অউ আবার ঘুরিয়া গিয়া বাড়ি থাকি রিপোর্ট লগে করি লইয়া আইলাম। আল্লার হুকুমে রিপোর্ট বালা। বালা। আবুলর কুনু এইচআইভি পজিটিভ নাই। চাচা, আপনে হাছা কইরা নি? ও হুনো মাত। ও বেটা, আমার মিছা মাতিয়া ইনো কুনু ফায়দা আছে নি? আমার কুনু লাভ অইবো নি? আমারে কিতা কেউ 2 টেকা দিবো নি, হে? ও মাইজি, ও চাচা, আমি আল্লার কাছে অনেক কান্নাকাটি করছি। ও আল্লা, আমার ই রোগ অইলো কিলা রে বা? দেখছো নি মাইজি, আমার কুনু রোগ নাই। হুনো, অখন কান্দাকাটি ছাড়ো, ছাড়িয়া তুমারে যে আগর যে মেডিকেল টেস্ট করাইছলা, ইগে যে ভুল রিপোর্ট দিলো, ইগুর বিরুদ্ধে কিচ্ছু করতায় না নি, হে? জি অয় চাচা, তে ইগু কিলা করতাম? ডাইরেক্ট অ্যাকশনো যাইতে অইবো। কিলা করতাম মানে? হুনো, তারার ভুল রিপোর্টর কারণে তুমি বিদেশ যাইতায় পারছো না, তুমার ভিসা ক্যান্সেল অইছে, তার মানে তুমি অর্থনৈতিকভাবে ক্ষতিগ্রস্ত অইছো। জি, জি। 2 নম্বর অইলো গিয়া, তুমার যে এইচআইভি অইছে, ইগু এলাকাত একটা জানাজানি অইছে। জানাজানি অইছে। এই জানাজানি অওয়ার কারণে তুমার মানহানি করছে, তুমার সম্মানহানি করছে। এর লাগি আমরা এই প্রতিষ্ঠানর বিরুদ্ধে প্রথমে ক্ষতিপূরণ মামলা করমু, এর বাদে মানহানি মামলা করমু, দুইটা মামলা করমু। এই মামলা করমু, কারণ কিতা জানো নি? কিতা চাচা? কারণ অইলো গিয়া, এরা যে ভুল রিপোর্টটা দিলো, ভুলর কারণে যে একটা মানষর অত বড় একটা ক্ষতি অইলো, ইলা যাতে আর কুনু মানষর ক্ষতি না অয়, আর কুনু ভুল না করে, এর লাগি আমরা ই মামলা করমু। ও চাচা, অখন যত মামলা করি, আমার যে ক্ষতি অইছে, ই ক্ষতি তো আর পূরণ অইতো নায়। এই বেটা, তোর যে ক্ষতি অইছে, ইখান তো পূরণ অইতো নায়, ইখান তো আমি বালা করি জানি। এর লাগি আরো যাতে কেউর ক্ষতি না অয়, এর লাগি তুই অ্যাকশনো যাইতে না নি? অয় চাচা, অউ ভুল রিপোর্টর কারণে আমার বিয়া ভাঙছে। খালি বিয়া ভাঙছে নি? এলাকাত তোর মান সম্মান গেছে, তোর ভাইয়ে ভিসা দিছিল, ভিসাটা ক্যান্সেল অইছে, ভবিষ্যৎ নষ্ট অইছে। এর বাদে আত্মহত্যার মতো মহাপাপ করতে আছলে, হে, এর বাদেও কিতা তুই অ্যাকশনো যাইতে না? অবশ্যই চাচা, অবশ্যই অ্যাকশনো যাইমু। অইন্যর ভুলর কারণে আমি মরতাম কেনে? আমার কি দোষ?